Kebengnairokni sanlaimung tabukni jorao hakotorni jotoni slai kotor patimung wngkha NEET tei NET. Tei NEET tei UGC NET exam no twiwi dorbar wngkha. Abono kebengwino Kendriya Shikha Montri no thai yakarnani bagwi sanlaimung khwlaiwi tongkha tei salnwi saltham dairogwi office line gana Shikha Bhavan bwskango kuthumlaimung khwlaiwi tongkha hasteni kebengnai bodol CPIM ni dalbidal motha. Sangrong salo bo office line bwskango teisa kuthumlaimung khwlaiwi Kendriya Shikha Montri tei hasteni montri okrani putla snamwi horbai sogwi jolilaimung phunuklaikha SFI tei TSU bodol. A jorao sakni samungni bagwi phaimani office line no naikolnai bodolni Yuva Morchani adong BK Prasad, phiyaba SFI tei TSU ni ojama song kuthumlaimung khwlaiwi tongmani bagwi jwngjalo kwlainani nangkha. Abo simiya office line bai khopjak dalbidal tangbedego samungni bagwi phainai tongkosong lukurokbo deramungrogo kwlainani nangkha. Aboni ulo lukurokni kokno uansugwi daiti kheno lama jam kwrwi khwlaiwi rwkha BK Prasad. Aboni ulo police no joto kok sakhe police phaiwi patimung thaini simi lama kasumani rono rosawi naharkha. Tei BK Prasad ni phaisingo kebengmung phunugwi koksil samung tubukha kuthumlaimung khwlainairok. Abo hai patimungno twiwi kokthum thumnairokno BK Prasad sakha, kebengnai bodolrok kuthumlaimung eba sanlaimung khwlaiwi mano. Phiyaba hasteni dalbidal thaini simi lukurok samungni bagwi phaiwi office line bwskango a thairogo bachawi kwdwkma jora romwi bachawi tongnani nango tongkosong lukurokno. Tei khoroksa hodani borok wngwi tongkosong lukurokni kokno uansugwi abo hai khe kebengmung khwlaikha bo. প্রথমত, আজকে আপনারা প্রত্যক্ষ করেছেন যে সিপিআইএমের লেজুর সংগঠন এসএফআই এবং টিএসইউ আন্দোলনের নামে আমাদের আগরতলার অন্যতম ব্যস্ত যেই অফিস এলাকা, অফিস লেনে ঘন্টার পর ঘন্টা রাস্তা অবরোধ করে মানুষকে হয়রানি করা আমরা দেখতে পাচ্ছিলাম। আমি একজন নাগরিক হিসাবে আমার একটা কাজ ছিল, কাজ সেরে যখন যাচ্ছি দেখি প্রায় 2 থেকে 2.5 ঘন্টা যাবৎ তারা এই রাস্তাটা অবরোধ করে এসএফআইয়ের ওরা সেটা রেখেছিল। আমি একজন নাগরিক হিসাবে আমি মনে করেছি এর প্রতিবাদ করা দরকার। আন্দোলন হবে, বিক্ষোভ হবে, এটা হতেই পারে, কিন্তু যেখানে অফিস লাইন একটা ব্যস্ততম এলাকা, এখানে রাজ্যের বিভিন্ন অংশের মানুষ আসে তাদের দৈনন্দিন বিভিন্ন কাজের জন্যে, সেখানে আমরা একটা রাস্তা অবরোধ করে এসএফআইয়ের যারা গুন্ডা বাহিনী, এসএফআইয়ের যারা হুলিগান, আন্দোলনে, ছাত্র আন্দোলনের নামে, এটার আমি প্রতিবাদ করেছি। এবং আমি নাগরিক হিসাবে যে রাস্তাটা অবরোধ ছিল, আমি বলেছি যে না, আমি এই রাস্তা দিয়ে যাব, এটা আমার অধিকার, এই অধিকার কোনো সংগঠন তা খর্ব করতে পারে না। এবং আমি সেই জায়গায় আমি দাঁড়িয়ে তাদের মোকাবিলা করেছি এবং বাধ্য করেছি যেন ওরা ওদের রাস্তা ত্যাগ করে। তাদেরকে পুলিশ তাদেরকে গ্রেপ্তার করেছে এবং এই নৈরাজ্যকারী যে আন্দোলন, সেটা সমাপ্ত হয়েছে। আমি সেখানে দাঁড়িয়ে থেকে তার বিরোধিতা আমি করেছি। যাদের কোনো ছাত্রদের স্বার্থে যাদের কোনো কাজ ছিল না দীর্ঘদিন, যখন সিপিএম 25 বছর ক্ষমতায় ছিল, তখন এসএফআই শুধুমাত্র চাঁদাবাজির রাজনীতি, সন্ত্রাসের রাজনীতি, খুন খারাপির রাজনীতি, রক্তচক্ষু দেখানোর রাজনীতি, সন্ত্রাসের রাজনীতি ওরা করেছে। তারা আজকে আন্দোলনের নাম দিয়ে শহরের অন্যতম ব্যস্ত এলাকার মধ্যে ঘন্টার পর ঘন্টা রাস্তা আটকে মানুষকে হয়রানি করবে, তা কোনোভাবেই মেনে নেওয়া যায় না। আমি তার প্রতিবাদ করেছি এবং এই ধরনের কর্মসূচি আগামী দিনেও যদি হয়, আমি তার প্রতিবাদ করব। তার জন্যে আমি এসএফআইয়ের মতো সংগঠনকে কোনোভাবেই ভয় পাওয়ার তো প্রশ্নই ওঠে না। তারা এই ধরনের আন্দোলন যেন আগামী দিনে না করে, বিশেষ করে মানুষকে হয়রানি করার আন্দোলন, সেটা যেন বিরত থাকে, আমি তাদেরকে এটা স্পষ্ট ভাষায় আমি বলে দিতে চাই। Bureau Report, Kok Khorang.